กราบทักทายสบายดีพ่อแม่พี่น้องยามเช้าๆ เนาะ อยู่ท้องไร่ท้องนาพี่น้องเอ้ย วันนี้ก็มืดฟ้ามืดฝนขนัวมาอีกแล้วพี่น้องเอ้ย ท้องฟ้าบ่โปร่งใสตลอด ท้องฟ้าบ่เปิด มีแต่เมฆเต็มอยู่ แล้วก็ตก ตกคู่มื้อพี่น้องเอ้ย เมื่อวานนี่ก็ลงมาเป่งน้ำนำไฮ่นา หว่านข้าวแล้วก็เซกันอยู่หั่นแหละ วันนี้ก็สิลงลีไปเลยพี่น้องเอ้ยนี่ ให้อัน ลงไปหาย เอากระสอบลงไปหายขี้ดิน สิจั่งใดก็จั่งใดแหละพี่น้องเอ้ย สิกะเกียม สิเฮ็ดลีเมี้ยนก่อน กินปูกินปลาก่อนมานี่ ฝนกับฝนดี เอาไว้ไว้ ทหารเพิ่นสิลงไปหายเมี้ยนให้ หายตั้งเมี้ยนโลด ให้การนี่บ่ ฮะ การนี่ บ่ หมกลีเด้ เอาไปหายปะไว้ใกล้ๆ ลีเด้ คำเฮาเอาขี้ดินป้านน่ะบ่อยู่ เข้าออกประโยชน์ประเยียด ฝนตกใส่ ตกแล้วก็บ่บกเลยน้ำก็ได้ โอ้ย มื้อนี้ก็มืดมาอีกเด้ ฝนสิตกอีกแล้วมื้อนี้ก็ มีว่าสิหว่านกล้าเด้อ หว่านกล้าไว้มาแซมก่อน มาอัน หายกระสอบใส่หน้าลีก่อน พอได้กินปูกินปลา ปีนี้ปลาหลายพี่น้องเอ้ย ปลาขึ้น เพราะว่าฝนตกแบบตลอดเลย ปีแต่เก่านี่ตกแล้วก็ขี้ดินจนแห้งจั่งตกมาอีกนะ พ่อแม่เพิ่นฮ้องว่าแล้งก้อนขี้ไถตะกี้เนาะ คุมื้อนี้บ่มีแล้งก้อนขี้ไถแล้วพี่น้องเอ้ย คำได้ตกแล้วก็ตกตลอด มึงเนี่ยเชอรี่นะ คือบ่เก็บไปขาย เขาบ่ซื้อบ่ ได้บ่หอยกวางนะ เขาบ่เห็นเขาทำเลย เขาคนบ้านแต่ละคืนมันโลตั้ง 40-50 เลย โล 50 บ่ เออ ป๊าด แพงแท้ เชอรี่เนาะ หอยกวางเนี่ยเนาะ เออ หอยกวาง นี่เด้กระสอบตัวนี้ก็ใส่แล้วแหละ ให้ก็ถิ่มกระสอบเขา เออ นี่เด้อ นี่วะ หายตั้งใส่คันเมี้ยนนี่ หาเอาดินนะมีเด้อ แต่ว่าบ่หายจกลงเดิกเด้อ เออ ให้เอาแต่ก้อนมันนี่ เออ แล้วก็หายตั้งไปเลย เลาะไปผู้ฮอด ผู้ฮอดใส่ก็ได้ เอาดินน้ำนี่ หาตั้งเมี้ยนให้ได้เด้อ เอาดินอยู่ให้หน้านี่ตั้งไว้นี่ เออ เออ ตั้งเลาะคันไปเลย โอเค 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 หาบ่ให้จกดินนะ ให้เอาก้อนมันนี่ ก้อนเขาไถเนาะ เออ เอาก้อนเขาไถนี่ หาย เต็งๆ แบบเลียนๆ เมี้ยนนะ ได้ ได้ บ่ยาก บ่ยาก เออ มันมีจักสอบมันมีเลย เอาสอบปูน เพราะว่าเอาไว้ทางนี้เนี่ย เพราะว่ามันจะใกล้ มันใกล้กับเต็งสิเอาลงลีเด้ เออ เอาไว้ทางพุ้นแล้ว เออ เออ เขาเทออก เดี๋ยวให้เทออก อย่าลืมมาหายเด้ โอ้ย ลืมเป็น ลืมเนี่ย หัวไป ตาย มึงเนี่ยดีก็ได้ ไปแล้ว คนยางวันจงลืมมาหายบ่ โย่ ยัดไปแล้วไปเลยนะ บ้า คนนี่บ่ได้ปานใดเด้ ไปเลย ไปสิ เพิ่นสิไปเลย ไม่ใช่ ผมว่าเอาจากว่าลงมาแล้วเพิ่นสิไปเลยว่ะ คนคือจะไปแล้วไปเด้ คนอันนี้นะ เอาไป สวยจังหน่อยเต็งสิลงมา เพราะว่าเต็งสิไปหว่านกล้าก่อนมานี่ เอาตามแคมนี่เด้อ เออ เออ ตามแคม หากบ่ให้จกเอา แถวนี้ก็เอาโลดนี่ มันเป็นก้อนมานี่ หายเต็มเจือๆ นี่ บ่ให้หายเต็มคัก เพราะว่าเต็งสิไฟมัดอยู่ บ่ให้หายเต็มคัก หายไปอยู่สอบหนึ่งสิเบิ่งนี่ สิบอกความนั่นของมันนะ เอาสอบปูนเอาก็ เออ เจ้าหน่อยว่าบ่ฮู้อันเอาลายซำใดซำใดเด้อหั่นน่ะ มา หายขึ้น จับใส่รถเป็นหยัง เป็นก้อนคักๆ ว่าสิบ่ฮู้ซำใดแล้ว เคยหายอยู่ได้ เนาะ หายอยู่มันหังเนาะ บาดนี้ยันว่าเอาลายใดก็มันมัดบ่ได้สินะ คำเอาหน่อยใดก็บ่ได้ มันเป็นก้อนอยู่ไผอยู่ดอก ย่อขึ้น ของให้มาให้ผู้เดียวเด้ บ่ได้มีผู้มา ให้ได้อยู่ดอก ของดินก็แม่นสิได้ขุดเนาะ ดินก็บ่ได้ขุด ดินสำบายอยู่แล้ว ดินก็ได้ บ่ไว้ไฮ่นาได้เด้อ บ่ได้เด้อ อันนี้ให้เบิ่งซื่อๆ ว่าความน้อยความหลายของมัน บ่ให้จกลงอีก มันสิโกน พอ นี่ เอาส่ำนี้เด้อ นี่ ส่ำนี้เลย เพราะว่าบ่แล้วติงได้เอาเหล็กมามัดเด้ เหล็กมาจิกๆ เข้าไปนี่ก็เพื่อเฮาลงแล้วเฮาเหยียบ โอเคเนาะ หากเอาไว้คันข้างนั้นเด้อ ไปอย่าเฮิงไหน ยินบ่ เออ บ่เฮิงแล้ว มันคนลักชวนนี่ ป๊าโต ชวนไปนำบ่เห็นเนาะ เอาไปใช่ ชวนเนาะ เอาก็จะไปเฮิงเนาะ บ่เฮิงแล้ว เออ ขับไป ไผสิมาลักชวนเนาะ โย เว้าบ่ได้เด้ คนอยู่นี่เพิ่นบ่เว้นคืน เพิ่นคงคืน มาลักก็ชวนไว้ บ่นี่เด้คนเฮา มันสิฮู้ อยากได้เงินไปกินเรียบร้อย เอา ไว ไปไวมาไว คนลักชวนเนี่ยตัวเป็นโทษโดดแหละ ว้า โอ้ ไผสิมาลักเนาะ เอาอะไรได้ตัวบ่มีไผเนาะ สมอยอยู่เพราะว่า โอ้ บ่ ก็สอบพดเกิดขึ้น เขาสิมาเฮ็ดงานเดี๋ยวสิมาลักไว้เนาะ จะพอดแล้วสิหัวมัน กระสอบหยังก็เอาใส่เบิดเด้อ กระสอบมันเด้อ อันกระสอบเอามานะใส่เบิดโลด เงินไปเลย จ้างเพิ่น เพิ่นมาให้ปะมีให้ เง่งสิได้ขึ้นไปอันหว่านกล้า หาปะเมียนเด้อ เต็งไปหาหว่านกล้าก่อน บัดมือใหม่มาแล้วจะมาย่อลงซอยกันบัดนี้ สิบอกอีก น้ำก็บ่ยอมบกจักเทื่อ มันสิหว่านกล้าปะเมียนก่อน ไว้แซม มันตาย มันบ่เกิด มันเน่า เป็นว่าง เป็นว่าง นาบ่เพียง คนไทยบ่ ฮะ คนไทยบ่ปลูกกัน กับไผ คนไทยบ่มีบ่ ไผหยัง ไผก้านเนาะ ก้านหยัง ตัวสิก้านหยัง ก้านเห็ดปวก ก้านเห็ดปวก โอ้ มีดอก ไล่จะให้ ไล่จะให้กินเนาะ โอ้ แนวมันแน่เนาะ ฟ้าวไปฟ้าวมาเด้อ ฝนตกห้ำหัวได้นี่ นะ เพิ่นไปนั่นเพิ่นเลยพี่น้องเอ้ย ก็สิเฮ็ดหยังก็ต้องเบิกเงินก่อน คือสิฮู้อยู่เนาะ เพราะว่าอยู่ไส ถ้าว่าเฮาให้จ้าง แบบเว้าง่ายๆ ก็นะ หาจ้างคนแบบดีๆ เขาก็สิบ่เฮ็ดให้นะ ก็เลยหาเอาแบบนี้ เพิ่นก็บ่ได้ผิดบ้านผ่านเมืองดอกพี่น้องเอ้ย คนดีนี่แหละ ว่าง่ายกับพวกทหารเขาเนี่ยเนาะ เพิ่นก็เป็นคนแบบว่าซอกอยู่หากินน่ะนะ ค่ำบ่ได้ยืนคืนบ่ได้อยู่ หากินกุ้มปากกุ้มท้องตัวเจ้าของน่ะนะ แบบว่าเวียกงานของไผ ไผใช้ ไผจ้าง เอาเบิด เอาทุกสิ่งทุกอย่างเนาะ ที่ว่าเป็นเงิน เพิ่นก็บ่ได้ผิดบ้านผ่านเมือง แต่ว่าบ่ได้ลัก บ่ได้ขโมยของไผ บ่ได้มือสั้นมือยาวดอก มีแต่ว่าหารับจ้างกิน หารับจ้างเอา เพิ่นผู้นี้นะ แต่ว่ามันไงเฮ็ดหยังกะเพิ่นมารับใช้ตลอดดอก เป็นกันเองว่าซั่นซะเนาะ ไป ลุงใหญ่เมือกะสิพู้นแหละพี่น้องเอ้ย ลงหว่านกล้าหว่านมุ้งเมียนก่อน เผื่อ พื่อไว้แซม ที่มันโต ที่มันบ่เกิดบ่ขึ้น เห็นแต่กระเป๋า บาดนี้ไปทางไหนเด้ แล้วหรือบ่เนี่ย จักสอบ 2 4 6 8 10 12 14 16 18 20 20 สอบ เห็นแต่กระสอบเพิ่นหายถิ่มเมี้ยนอยู่ จักแล้วบ่แล้ว เบิดบ่ สอบยังสองสามหน่วย ปบเลย ลงมาก็หาบ่เห็น คนเฮ็ดไวไปไว มีหม่องใดรับจ้างไปตลอด บ่อยู่หม่องเก่า แล้วแล้ว นี่ ถมมื้อนั่นพี่น้องเอ้ย ถมแล้วก็น้ำมาจิกบ่คัก หัวไปเลย วันนี้สิเอากระสอบลงไปใส่ ให้เพิ่นนั่นหายให้แต่เช้าพุ้น ลงมาหาก็บ่เห็นซ้ำ จักไปทางใด สิมัดกระสอบนี่ก่อน มาเบิ่งนานี่ โอ้ย มาเบิ่งนายามใดก็เมื่อยใจนำ มื้อเช้าก็ไปหว่านกล้าแม่นเนี่ย ว่าหน่อยมาดำนี่แหละ น้ำเปิงเวิงอยู่นี่ มันเปิงบ่ตก เฮ็ดคลองไปแล้วก็ยังไหลเปิงบ่ตกอยู่เนาะ มืดมาอีกแล้วพุ้น ตกตลอด โอ้ย ธรรมชาติเนาะ เฮาเฮ็ดบ่ได้ เฮาสร้างบ่เป็น ตกอีก เออ มาขาดหม่องนี้ เดี๋ยวเฮ็ดคลองไปอีกก่อน มันต่ำ มันต่ำอยู่หั่น เฮ็ดคลองไหลไปก่อนหน่อย กำลังเขียว กำลังสิออกหน่อย กำลังเห็นเขาแน่ สิได้เปล่งน้ำออกอีกก่อน จักสิออกทำไรแหละ มืดมาอีกแล้วพี่น้องเอ้ย พุ้น ครึ้มครึ้มครึ้มมาอีกแล้ว ตกคู่มื้อ ตกคู่มื้อ ลำบาก ลำบาก เฮ็ดนาก็ เฮ็ดนากับธรรมชาตินี่ เฮาบ่ได้ตกแต่งนี่ เฮ็ดลำบาก เฮ็ดยาก เฮ็ดคลองก่อนพี่น้องเอ้ย เป็นกำลังใจให้ชาวไร่ชาวนา ทุกบ่อนทุกที่เนาะ กำลังเข็นเขียวกัน หว่านกล้าหว่านมุ้งนี่ นี่ก็ไถฮุด ช่วงนี้กำลังเร่งไถฮุด เซลๆ อยู่พี่น้อง เสียงสนั่นอยู่เนาะ จักหน่อยก็เข้าฤดูดำแล้วบาดนี่ ผู้กล้ายาวแล้วก็ดำแล้ว ตอนนี้ก็กำลังไถฮุดนา หรือว่าหว่านกล้า ลุงใหญ่ก็หว่านเรียบร้อยแล้ว แล้วแต่บ่แล้วดอกพี่น้องเอ้ย ยังสิได้หว่านกล้ามาปักมาดำมาแซมเพิ่นอยู่นี่ มันบ่ออกเลย